ม พร้อมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี เนื่องจากว่าวันนี้ต้านพระครูติดภารกิจ อาตมาภาพก็มาดำเนินรายการตนเดียวเนาะวันนี้ วันพูกนี้ก็บ่ได้มานะ วันพูกเป๋นตุ๊ลุงยอง หรือว่าต้านชัยวัฒน์ วันผัดกับวันศุกร์ เป๋นเวลาของเปิ้นเนาะ จะปะอาตมาก็คงจะเป๋นเมื่อเจ๊า เพราะวันอาทิตย์วันนะญาติโยม วันพูกเมื่อเจ๊าก็มี แต่ว่ามีในช่วงตี 5 ปู้น จะมีรายการอาตมาก็ตี 5 วันผัดก็มีตี 5 วันศุกร์ก็มีรายการตี 5 นี่นะ เจิญติดต๋ามฮับฟังกั๋น ก๋านเดินทางไก๋ จ๋ำเป๋นตี้เฮาจะต้องได้เกียมเสบียง เปื้อจะหล่อเลี้ยงสังขาร หื้อดำรงอยู่ได้ บ่ว่าเป๋นน้ำเป๋นข้าว ล้วนแล้วแต่เป๋นเสบียง บ่ว่าจะเป๋นก๋านเดินทางในโลกนี้โลกหน้า หรือก๋านเดินทางในวัฏสงสาร จ๋ำเป๋นตี้เฮาจะต้องมีเสบียงก็คือบุญ เอาไว้หล่อเลี้ยงก๋ายใจ๋ บุญนั้นจะชำระล้างซ่วยหื้อใจ๋เฮานั้นสะอาดบริสุทธิ์ บุญจะเป๋นเครื่องนำความสุขความสำเร็จมาในชีวิตของเฮา บุญตังหลายเกิดจากก๋านบำเพ็ญบุญกิริยาวัตถุ 10 อย่าง โดยย่อคือตาน ศีล และภาวนา ในสมัยพุทธกาล มีมหาอำมาตย์คนนึ่ง จื้อว่าสันตติอำมาตย์ ได้ฮับราชโองการจากพญาเจ้าเมืองแคว้นโกศล หื้อไปปราบกบฏตี้ชายแดน มหาอำมาตย์สันตติ เขาเป๋นแม่ทัพ นำทหารไปปราบกบฏจ๋นสามารถฮบชนะข้าศึก ทำหื้อบ้านเมืองเกิดความสงบร่มเย็น พญาเจ้าเมืองพระเจ้าโกศล ก็คือพระเจ้าปเสนทิโกศล มีความปอใจ๋ ก็เลยพระราชทานสมบัติหื้อสันตติมหาอำมาตย์ครอง 7 วัน พร้อมกับนางฟ้อนนางรำตังหลาย แล้วก็มีนางรำพิเศษอยู่นางนึ่งตี้มีความงาม งดงามอย่างตี้สุด พระเจ้าปเสนทิโกศลก็พระราชทานหื้อสันตติมหาอำมาตย์ เป๋นรางวัลในก๋านไปปราบกบฏ ทำหื้อบ้านเมืองสงบร่มเย็น สันตติมหาอำมาตย์ เฉลิมฉลองด้วยก๋านดื่มสุรายาเมาทุกวัน ในวันตี้ 7 นางฟ้อนนางรำตี้พระเจ้าปเสนทิโกศลพระราชทานหื้อคนนั้น นางรำคนนี้ก็มาเป๋นโรคลมในต๊อง เสียชีวิตต่อหน้าคณะตี้ฟ้อนนั้นเลย เยียะหื้อสันตติมหาอำมาตย์คณะตี้ก่ำลังดื่มสุราอย่างเอร็ดอร่อยมึนเมา ส่างเมาเลยญาติโยม มีคนต๋ายส่องหน้าหั้นนะ หน้าเปิดแผด โอ้ แม่ญิงคนนี้งามแต๊งามว่า ก่ำลังฟ้อนจัดดี ก้นลงหั้นวะ ต๋ายส่องหน้าหั้น เออ สันตติมหาอำมาตย์เกิดความเศร้าโศกเสียใจ๋เนาะ เพราะความอาลัยฮักสตรีนางนี้ ตึงพญาเจ้าเมือง ตึงญาติสนิทมิตรสหายของสันตติมหาอำมาตย์ก็เข้ามาปลอบใจ๋ แต่ก็บ่มีใผสามารถจะปลดเปลื้องความตุ๊กข์ของมหาอำมาตย์หื้อคลายความโศกไปได้ ต้านก็เกิดความกึ๊ดขึ้นมาว่า นอกจากพระศาสดาพระสัมมาสัมพุทธเจ้าแล้ว บ่มีใผอื่นเลย ตี้จะเยียะหื้อเฮาหายเศร้าโศกไป สันตติมหาอำมาตย์ก็เลย ตรงไปตี้วัดพระเชตวัน เปื้อจะไปเข้าเฝ้าพระพุทธเจ้า แล้วก็กราบทูลพระพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ แม่ญิงอันเป๋นสุดตี้ฮักของข้าพระองค์ เป๋นนางงามประจ๋ำเมืองนี้ ได้ต๋ายไปเสียแล้ว ข้าพระองค์มีความตุ๊กข์เหลือเกิน ขอพระผู้มีพระภาคเจ้าจงเป๋นตี้เปิ้งแก่ข้าพระองค์กำเต๊อะ นะ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงตรัสว่า น้ำต๋าของท่าน ผู้ตี้ร้องไห้คร่ำครวญในเวลาตี้แม่ญิงคนนี้ต๋าย มีนักกว่าน้ำในต๊องมหาสมุทรตังสี่ ท่านบ่ดีไปเพิ่มทะเลแห่งน้ำต๋าหื้อนักไปกว่านี้ บ่มีใผเลยในโลกนี้จะดับตุ๊กข์ด้วยน้ำต๋า เพราะความเศร้าโศกเสียใจ๋บ่ได้ก่อหื้อเกิดแก่ใผ เกิดประโยชน์แก่ใผ แม้กระทั่งตั๋วของท่านเอง จากนั้นพระองค์ก็ทรงแสดงธรรมเตสนา กล่าวถึงเรื่องความตุ๊กข์ตี้เกิดจากก๋านพลัดพรากจากสิ่งตี้ฮัก มหาอำมาตย์ก็คลายความโศก หมดความอาลัย ความยึดมั่นถือมั่นในตั๋วบุคคล สามารถยกจิตเข้าสู่ไตรลักษณ์ พิจารณาสังขารตังหลาย ตังหมดตังมวลล้วนบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา แล้วก็ทำใจ๋ไปต๋ามกระแสแห่งพระธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้า เมื่อจบธรรมเตสนา สันตติมหาอำมาตย์สามารถดับตุ๊กข์ได้ สำเร็จธรรม จากนั้นสันตติมหาอำมาตย์ก็พิจารณาผ่อสังขารตั๋วเอง ก็ฮู้ว่าตั๋วเองเนี่ยจะต้องนิพพานในวันนี้ ก็เลยกราบทูลลาพระศาสดาเปื้อจะนิพพาน แต่ก่อนจะนิพพาน ก็ผาถนาหื้อคนตังหลายเกิดความเลื่อมใสในพุทธศาสนา เป๋นคนบ้านก็สำเร็จธรรมได้เนี่ย ไปนิพพานได้เนี่ย เหมือนอย่างตี้เกยมีโยมถามว่า เป๋นเจ้าบ้านสำเร็จธรรมได้ก่อ ก็ยังเอาสันตติมหาอำมาตย์นี่ก่ะ ไปนิพพานก็ได้อะ เนี่ย แต่ก่อนตี้จะนิพพาน สันตติมหาอำมาตย์ใค่หื้อคนตังหลาย เกิดความเลื่อมใสในพุทธศาสนา ก็เลยถวายบังคมพระศาสดา เหาะขึ้นไปบนอากาศเจ้นเจ็ดลำต๋าน อู้เถิงเรื่องบุญเรื่องกุศลตี้ตนทำไว้ในอดีต เล่าตั้งแต่ว่าสมัยพระพุทธเจ้าวิปัสสี ตั๋วท่านนี่ตั้งใจ๋ทำตานฮักษาศีลภาวนาบ่ขาด นอกจากนี้ก็ทำหน้าตี้เป๋นกัลยาณมิตรตี้ดี จักจวนคนอื่นทำความดี ฮักษาศีลปฏิบัติธรรมเป๋นประจ๋ำ ด้วยก๋านขวนขวายจักจวนหื้อคนมาทำความดี โดยบ่ได้ว่างเว้นเลย บ่เต้าแต่นั้นก็ยังป่าวประกาศคุณของรัตนตรัย บอกว่าพระรัตนตรัยเป๋นตี้เปิ้งอันสูงสุด เป๋นสิ่งตี้ควรระลึก อย่างอื่นจะระลึกยิ่งไปกว่านี้บ่มี ขอหื้อท่านตังหลายยึดเอารัตนตรัยเป๋นตี้เปิ้ง พญาเจ้าเมืองฟังเสียงว่าใผมาเอิ้นเจิญจวนคนมาทำความดีอย่างนั้น อู้ตึงวันตึงวันน่ะ ก็เลยฮับสั่งหื้อเข้าเฝ้า เมื่อพญาเจ้าเมืองทรงทราบความตั้งใจ๋อันดีงามของสันตติมหาอำมาตย์ พญาเจ้าเมืองก็เกิดความเลื่อมใส อนุโมทนาบุญเน่อ เอาม้าหื้อตั๋ว เอาม้าหื้อตั๋วเปื้อเอาไปเป๋นยานพาหนะในก๋านไปบอกบุญ ไปกล่าวบอกบุญ ไปสรรเสริญคุณ บอกหื้อคนทำความดี อ่ะ เอาม้าไปตั๋ว ท่านก็ยิ่งทำหน้าตี้ในก๋านเอิ้นเจิญจวนหื้อคนทำความดีนักขึ้น เมื่อพญาเจ้าเมืองได้ฟังเสียงบอกบุญแหม นะ ก็ฮับสั่งหื้อเข้าเฝ้าอนุโมทนาในความเด็ดเดี่ยวตั้งใจ๋ กำนี้เอาม้าหื้อสี่ตั๋วพร้อมกับราชรถ ม้าสินธพหื้อสี่ตั๋ว ก็ทำหน้าตี้ทุ่มเทชีวิตจิตใจ๋ เมื่อคนตังหลายได้ยินกิตติศัพท์อันดีงาม พญาเจ้าเมืองก็พระราชทานสมบัติหื้อแถม กำนี้เอาจ๊างหื้อตั๋ว ความจริงจ๊างนี่เปิ้นฮ้องเป๋นเชือก เอาจ๊างหื้อเชือกนึ่ง โอ้ มุ่งมั่นทำต่อไปอะ ญาติโยมตังหลาย ทีนี้ก็ได้ประดับประดาเสื้อผ้าอาภรณ์ ป่าวประกาศเจิญจวนหื้อคนสร้างบุญสร้างบารมี ยาวนานเถิง 80,000 ปี๋ก่อนนะ โดยอานิสงส์แห่งบุญเนี่ย ก้าเอิ้นเจิญจวนหื้อคนทำความดี ประกาศเกียรติคุณของก๋านทำความดี สรรเสริญคุณรัตนตรัย ต้านก็เวียนว่ายต๋ายเกิดอยู่ในสุคติภูมิเต้าอั้น ตั๋วเก่าก็มีกลิ่นจันทน์หอมเนี่ย ออกจากร่างก๋ายตลอด มีกลิ่นดอกอุบลหอมออกจากปาก มาเถิงจาติสุดท้ายก็ได้มาเกิดเป๋นสันตติมหาอำมาตย์ จ๋นสามารถสำเร็จธรรมเป๋นอรหันต์ในเพศฆราวาส ต้านผู้ฟัง ฉะนั้น อานิสงส์ของก๋านได้จักจวนคนอื่นหื้อทำความดี มีอานิสงส์ตี้เฮาตังหลายทำได้ทุกคนอะ เหมือนกับสันตติมหาอำมาตย์ จักจวนคนทำความดี เมื่อเถิงขีดเถิงคราว ก็ธรรมะจัดสรร เปิ้นก็มอบรางวัลหื้อ นั่นคือเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ขอหื้อต้านตังหลายผู้ฟัง เฮาก็ทำหน้าตี้ของแต่ละคนแต่ละต้าน แม้ในบางครั้งเฮาจะได้ยินกำอู้ หรือว่าก๋านกระทำอะหยังตี้เกิดจากความบ่เข้าใจ๋ของคนอื่น บางทีก็อาจจะกระทบกระทั่งจิตใจ๋เฮาไปพ่อง ทำหื้อเฮาอ่อนล้า ทำหื้อเฮาอ่อนแอ แต่บ่ดีท้อถอย บ่ดีหวั่นไหว หื้อเฮานึกอยู่เสมอว่า เฮาเกิดมาเปื้อทำความดีสร้างบารมี เปื้อมาสร้างโลกนั้นหื้อสะอาดบริสุทธิ์ พระแก้วเจ้าตังสามประก๋าน เป๋นตี้เปิ้ง เป๋นหลักของชีวิต เป๋นหลักของจิตใจ๋ เฮาจะต้องทำใจ๋ของเฮาหื้อหยุดนิ่ง หื้อเข้าเถิงพระรัตนตรัย คุณพระแก้วเจ้าตังสามดวง อันมีพระพุทธ พระธรรม พระสงฆ์ แล้วก็แป๋งใจ๋ของเฮานั้นหื้อเหมาะสม สำหรับจะเข้าเถิงรัตนตรัย จะต้องเป๋นใจ๋ตี้ปลอดโปร่งโล่งเบานะ เหมือนกับถ้วยกับแก้วตี้เฮาจะเอาใส่ข้าวใส่น้ำ ก็จะต้องเป๋นถ้วยเป๋นแก้วตี้สะอาด ล้างส้วยหื้อเรียบร้อย เถิงจะเอามาใส่ข้าวใส่น้ำได้กิ๋นได้ดื่ม ใจ๋เฮาก็เหมือนเดียวกั๋น เปิ้นมีตานศีลภาวนา ตานนี่ล้างส้วยก่อน เอามาส้วยก่อน ส้วยขี้เปอะออกก่อน คือขจัดความตระหนี่อะ เอาตานเข้ามาแก้ เมื่อมีศีลก็ล้างน้ำตี้สองเข้าไป เนี่ยกะ เหมือนเฮาซักผ้าเนี่ย ซักน้ำแรกบ่หมดก็ซักไปแถม ยังหมดเตื้อกะ แจ้ละไว้หั้นเนาะ แจ้ละไว้หั้น ก็เดี๋ยวความสกปรกอะหยังมันก็ไหนไปละลายไป ตานศีลภาวนาก็อย่างเดียวกั๋นนะ ญาติโยม ในสมัยพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี พระองค์มีพระราชโอรสพระองค์นึ่ง ซึ่งเป๋นโพธิสัตว์เจ้าตี้มีบุญญาธิการนัก เปิ้นได้ไปฮ่ำไปเฮียนศึกษาตี้กรุงตักกศิลา เมื่อพระบิดาคือพระเจ้าพรหมทัตสวรรคตแล้ว พระโอรสก็ครองราชย์แตน มีพระนามว่าโภชนสุทธิกราช เหตุตี้จื้อนี้ เพราะว่าพระองค์เนี่ย มีความปอใจ๋ในก๋านเสวยพระกายาหารอันประณีต อันสะอาด อันบริสุทธิ์ พญาเจ้าเมืองพระองค์ทรงเป๋นสุขุมารชาติ คือเป๋นจาติตี้ดี จาติก๋ำเนิดตี้ดี เข้าของเครื่องใจ๊อะหยังต่างๆ ก็จะต้องประณีตวิจิตรนะ เอาก้าของตี้ดีตี้งามมาใส่เป๋นภาชนะหื้อพระองค์เสวย มีราคาตึงแสนตำลึงก่อนนะ เอาถ้วยเอาจ๊อนธรรมดานี่บ่ได้อะ อาหารก็ต้องประณีตอย่างดีนะ เมื่อพระองค์เสวยพระกายาหาร จะเสด็จออกไปตี้มณฑป อันประดับไปด้วยแก้วแหวนเงินทอง มีบานประตู๋พระราชฐานประดับไปด้วยเพชรนิลจินดา ในเวลาตี้เสวย ก็จะมีนางสนมกำนัลมาปรนนิบัติฮับใจ๊ มาบีบมานวดมาป้อน แล้วก็มีดนตรี ตุริยะดนตรีมาประโคมบรรเลงเหมือนดั่งจาวสวรรค์ พระกายาหารตี้เสวยก็มีก้าตึงแสนตำลึงนะ ก๋านตี้พระองค์เสวยพระกายาหารอันประกอบไปด้วยเครื่องเรื่องราวอย่างเนี้ย เพราะจะหื้อคนตังหลายในพระนครปากั๋นอัศจรรย์ในบุญญาธิการตี้พระองค์ได้สั่งสมมา แล้วก็จะได้เอาเป๋นแบบอย่าง เปื้อจะตั้งหน้าตั้งต๋าบำเพ็ญตานศีลภาวนา อันเป๋นตี้มาแห่งสมบัติใหญ่ แล้วเป๋นประโยชน์ในอนาคตก๋าลเบื้องหน้า พระองค์บ่ได้มีพระประสงค์ตี้จะโอ้อวดความร่ำรวยแต่อย่างใด วันนึ่งมีบุรุษผู้นึ่งหันวิธีก๋านตี้พญาเจ้าเมืองได้เสวย เกิดความอยาก มีความกระวนกระวายตี้ใค่อยากใค่กิ๋นพระกายาหารเหมือนดั่งพญาเจ้าเมือง เมื่อบ่สามารถตี้จะอดกลั้นต่อความอยากนั้นไว้ได้ ก็เลยกึ๊ดว่า เฮาบ่ต้องไปอดทนอะหยังแล้ว เฮาควรจะกึ๊ดหาอุบายสักอย่างนึ่ง เปื้อหื้อได้กิ๋นอย่างตี้เฮาตั้งใจ๋ เมื่อกึ๊ดอุบายออกแล้ว ก็เลยนุ่งห่มผ้าใหม่อย่างดีเรียบร้อย แล้วก็ยกมือขึ้นประกาศด้วยเสียงอันดังว่า ตั๋วเฮาเป๋นราชทูต แล้วก็เดินฝ่าฝูงหมู่คนตังหลาย ไปเถิงตี้ประทับของพญาเจ้าเมือง โดยตี้บ่มีผู้ใดมาห้ามปราม เพราะสมัยนั้นเนี่ย เมื่อผู้ใดเอิ้นบอกว่าตั๋วเฮาเป๋นราชทูตเนี่ย ย่อมได้ฮับเกียรติ และก็บ่มีใผกล้าห้ามปราม เมื่อไปเถิงตี้ประทับของพญาเจ้าเมือง ก็ไปเปียเอาอาหารในภาชนะมากำนึ่งใส่ปาก แล้วก็กิ๋นต่อหน้าพระราชา ทหารตังหลายตี้ถือดาบถืออาวุธอารักขาอยู่ก่ำลังจักดาบ หมายจะฟันบุรุษผู้นี้ แต่พญาเจ้าเมืองก็ห้ามปรามไว้ว่า โอ้ ต้านตังหลาย จะไปเยียะหยังหื้อเขา หื้อเขากิ๋นเต๋มตี้ หื้อเขากิ๋นต๋ามสบาย เมื่อพระองค์ทรงตรัสอย่างนั้นแล้ว พระองค์ก็ล้างพระหัตถ์ แล้วก็ประทับนั่งทอดพระเนตร เอาจ๋นบุรุษคนนั้นกิ๋นจ๋นอิ่มหนำสำราญ แล้วพระองค์ก็เอาน้ำยื่นหื้อนะ พระราชทานน้ำของพระองค์เนี่ย เอายื่นหื้อ แล้วก็บอกว่า ดูก่อนบุรุษผู้กล้าหาญ กำตี้เจ้าอู้ว่าตั๋วเจ้าเป๋นราชทูตนั้นน่ะ ตั๋วเจ้าเป๋นราชทูตของใผ บุรุษคนนั้นกราบทูลว่า ข้าพระองค์เป๋นราชทูตของความอยาก ความอยากนำข้าพระองค์มา นะ ข้าพระองค์เป๋นทาสของความอยาก ความอยากทำหื้อข้าพระองค์กล้าตี้จะมาเอาอาหาร นะ บุรุษคนนั้นก็กราบทูลต่อไปถามว่า ธรรมดาสัตว์ตังหลาย ล้วนตกอยู่ในอำนาจของความอยาก ย่อมไปสู่ประเทศอันไก๋โพ้น เปื้อหื้อได้สิ่งของอันใดอันนึ่งสำหรับตั๋วเอง แม้อาหารใส่ต๊อง เพราะมีความหิวความอยาก ส่วนข้าพระองค์เป๋นทูตฮับใจ๊ต๊อง มีความหิว ข้าแต่พระองค์ผู้ประเสริฐแก่คนตังหลาย ขออย่าได้พิโรธโกรธเลย อีกประก๋านนึ่ง คนตังหลายย่อมตกอยู่ในอำนาจของต๊อง ซึ่งมีความอยากอยู่เสมอ ความอยากนี่บ่เลือกเมื่อวัน บ่เลือกเมื่อคืน ข้าพระองค์เป๋นทูตฮับใจ๊ต๊องของตั๋วเก่า คอยฮับใจ๊ต๊องตี้มีความหิวความอยากอยู่ฉันใด ข้าแต่พระองค์ผู้ประเสริฐกว่าประสกนิกร ขอพระองค์อย่าพิโรธเลย เมื่อพญาเจ้าเมืองได้ฟังอย่างอั้น ก็มาพิจารณากำอู้ของบุรุษคนนี้ โอ้ อันนี้เป๋นความจริงดูนี่ เนาะ บ่ว่าคนและสัตว์ในโลกนี้ ล้วนแต่เป๋นข้าฮับใจ๊ความอยากของตั๋วเอง ซะเตื้อเดิ็กเดิ่งเกิงคืน ไปกิ๋น ไปเล่น ไปแอ่ว ตกอยู่ในอำนาจของความอยากทั้งนั้น เนี่ย มีความอยากเป๋นใหญ่ เมื่อพระองค์ทรงพิจารณาดำริอย่างนี้แล้ว พระองค์ก็ตรัสว่า ดูก่อน ผู้เป๋นดุจราชทูตตั๋วเอง เฮาจะหื้องัวสีแดงแก่ต้าน 1,000 กับงัวตี้เป๋นจ่าฝูงแถมนึ่งตั๋ว แล้วก็หื้อฐานันดรยกย่อง พร้อมทรัพย์บริวาร ก๋านตี้เฮาจะบ่หื้อสิ่งของแก่ต้าน ซึ่งมีความหิวกระหายเหมือนกับเฮา ย่อมเป๋นก๋านบ่สมควร เมื่อพญาเจ้าเมืองตรัสอย่างนี้แล้วก็พระราชทานสิ่งของต่างๆ ต๋ามตี้พระองค์ทรงตรัสไว้ บุรุษคนนั้นก็เถิงความสวัสดีด้วยปัญญาตั๋วเอง เพราะมาปบโพธิสัตว์เจ้าผู้มีน้ำพระทัย ถ้าไปปะใส่คนอื่นนี่ เป๋นว่าต้องต๋ายแน่เนาะ จากเรื่องตี้เล่าหื้อฟังนี่ เฮาจะหันว่า ความอยากทำหื้อคนเฮากล้าต๋าย อันนี้เพราะอาศัยปัญญานะ เถิงรอดมาได้นะ เรื่องตี้เล่าหื้อฟังนี่ เฮาก็ได้ข้อคิดอยู่นะ ได้ข้อคิดว่า ก๋านฮู้จักอู้อย่างถูกต้องดีงามต๋ามเหตุต๋ามผล ย่อมได้ฮับผลตี้น่าปอใจ๋ เรื่องฮ้อนเรื่องฮ้ายกลับก๋ายเป๋นเรื่องดี ก็เพราะเฮาอู้ หื้อสังวรระวังว่า ก๋านจะอู้หื้อถูกต้องดีงามต๋ามเหตุผลนั้น ต้องอู้ต๋ามความเป๋นจริง แล้วมีความจริงใจ๋บ่เสแสร้ง เมื่อกึ๊ดหันอย่างใด ฮู้สึกอย่างใด อู้ออกไปต๋ามนั้น คนฟังเปิ้นก็จะพิจารณาตวย แล้วก็ตัดสินใจ๋เอง ก่อนอย่างอั้นก็จะเป๋นผลฮ้ายนักกว่าผลดี คนส่วนมากนี่ จะบ่กล้าอู้ความจริง เมาเขินอาย บ่ยอมฮับความจริง พ่องก็กั๋วเสียหน้า ก็เลยอู้เลี่ยงไปอย่างนั้นอย่างนี้ ด้วยเหตุนี้ กำอู้ของคนส่วนมาก ยากแต๊หยั่งเถิง เพราะปากบ่ตรงกับใจ๋ ฉะนั้นเฮาจะต้องมีความจริงใจ๋ เนาะ จริงดีจริงใจ๋ในก๋านทำดี ตึงต่อหน้าลับหลัง คือก๋านประพฤติปฏิบัติ อย่างเฮาว่า เออ เฮานี่เฮาไหว้พระเน่อ เฮาก็ต้องไหว้ แม่ไหว้พระตึงวันเนี่ย ออกวัดมา มาด่าผัว มีคนถามรายก๋านเมื่อเจ๊าอะ ท่านพระครู ไปวัดมาแล้วมาด่าผัวนี่มันเป๋นได้ไงอะ ก็บ่เป๋นได้ ก็ต้องมีเหตุมีผล เพราะหยังหื้อเปิ้นด่า แลงมาน้ำลายย้อย น้ำลายย้อยเตย เตย เตย ก็เปิงอะกะ เปิงโดนด่าหื้อ เฮาก็จะไปหื้อเปิ้นได้ด่าก่า นะ เนาะ อ้าว แล้วก็คนตี้ด่านะ เขาก็เอามอกปอหื้อปอดี จะไปเอาสามข้ามสามบ้านเจ็ดบ้านก่ะ เอาลดวอลลุ่มลง ลดนิมิตลงหน่อย ลดความแฮงลงหน่อย บ่ใจ้แผดเอาหยัง เอาจ๋นลำโพงแปดหลอดปู้นก่ะ เออ อันนั้นเป๋นตี้ละอาย ต่างบ้านต่างจองเปิ้นได้ยินก็ใส่ โอ้ ปอเนาะ ด่าผัวมัน อันนี้บ่ดีเนาะ มีหยังก็ก้อยอู้ก้อยจ๋ากั๋นไปก่ะ ศรัทธาญาติโยมนะ ผ่อเวลาแล้วก็ปอดีแล้วบ่ ตี้จริงก็มีเรื่องราวตี้จะอู้กั๋นไปแถมอยู่ หลายท่านก็บอกอาตมาว่า อาจ๋ารย์ ท่านพระครู อู้ไปติ๊กๆ อู้ไปติ๊กๆ อี้นะ อู้นักๆ โอ้ ก็คอแห้งนี้ ชั่วโมงเกิ่งละ เออ เนาะ เฮาก็เปลี่ยนบรรยากาศพ่องก่า เปลี่ยนบรรยากาศ แวะออกข้างทางพ่อง ฟังญาติโยมโทรมาพ่อง เอียกะ เอ้า ก็เดี๋ยวจะประชาสัมพันธ์งานเหียสักน้อยเนาะ ก่อนตี้จะวางสายนี่นะ ฟั่งไหลหนีไปไหนเต๊อะเน่อ ญาติโยมเน่อ ข่าวสารงานแรก วันพูกวันฮือนี่วันตี้ 14 มีนาคม ญาติโยมจะมาแอ่วก็เจิญ เปิ้นจะยกยอดฉัตรประดิษฐานซุ้มประตู๋โขง ตี้วัดขะแมด ห้วยน้ำดิบ ข่วงเปานี่นะ ก็เจิญจวนเน่อ เวลาบ่าย 4 โมง ยกยอดฉัตรประดิษฐานตี้ซุ้มประตู๋โขง ญาติโยมถ้าไปจ๋อมตองก็ตึงหันผ่าน ซุ้มประตู๋โขงใหญ่ๆ เอาลุกจ๋อมตองมาก็มีซ้ายมือ ถ้าเฮาจะไปจ๋อมตองก็มีขวามือ เลยต้าลี่มาหน้อย เลยขนส่ง ขนส่งเจียงใหม่สาขาจ๋อมตองมาหน้อย ล่องไปใต้ปู้นนะ อันนี้เปิ้นจะยกเนาะ ยกยอดฉัตรในวันตี้ 14 มีนาคม ก็วันอาทิตย์ วันพูกวันฮือนี่นะ เวลาบ่าย 4 โมงก็เจริญปอนเจิญญาติโยม แถมงานนึ่งก็อันนี้ก็คงจะไปอู้เมื่อคืนบึดเอาเนาะ เพราะเดี๋ยวนี้ญาติโยมหมู่เวียงป่าเป้าเปิ้นคงบ่ได้ยิน ปอยหลวงวัดป่าแงะ 21 28 นี่ก็ใค่จวนญาติโยมเข้าไปเนาะ ไปตี้วัดจั๋นนะ อำเภอกัลยาณิวัฒนา รวมกั๋นไปเองเนาะ เซาะรถไปเอง อาตมาเขาก็จะไปหลายต๋นอยู่ เดี๋ยวนี้ก็จะรวบรวมคน รวบรวมรถก่อนเนาะ งานประเพณีวัดจั๋น อำเภอกัลยาณิวัฒนา วันตี้ 28 เดือนมีนาคม ก็วันเดือนเป็งหั้นนะ วันเดือน 7 เป็งหั้นนะ ก็เจิญจวนเนาะ ญาติโยมตังหลาย ไปปิ๊ก บ่ได้ไปนอน ปี๋ก่อนนะ อาตมาเขาไปนอน หนาวสั่นก๊อบๆ ใส่เสื้อแขนยาวเหวะ อันนี้ก็เอาเต๊อะ เดือนมีนานี่นะ เมษานะก็ว่ากั๋นแหมกำ พฤษภาก็ว่ากั๋นแหมกำเนาะ อันนี้เจริญปอนแจ้งญาติโยมต้านตังหลาย ใผสะดวกก็ไป ใผบ่สะดวกก็อยู่ตี้บ้านอนุโมทนาบุญโตยเนาะ เอาแล้วบ่ ผ่อเวลาแล้วก็จวนเจียนมาเต็มที จะได้ลากั๋น ความจริงมันก็แวบเดียว พักรายก๋านกำเดียวก็เดี๋ยวค่ำหะมะ ปุ๊บปั๊บปุ๊บปั๊บ 2 ทุ่มก็ได้จัดรายก๋านแถมเยียะ จัดรายก๋านแล้ว 4 ทุ่ม หลับเหียตื่น ผู้ก็แจ้งหะมะเยียะ ผ่านไปวันนึ่งเนี่ย กำเดียวเต้าอั้นน่ะ ญาติโยมตังหลาย ว่าผ่อเวลาเนี่ยมีคุณค่าเหียแต๊เน่อเนาะ เว้ย ปุ๊บปั๊บปุ๊บปั๊บ เวลาผ่านไป อ้าว 0998366322 ใผมีหยังจะอู้จะจ๋าสนทนา ช่วงแรกโทรบ่ตัน ก็มาอู้จ๋ากั๋นช่วงตี้สอง ตะกี้มีหนองเต้าคำแม่น้อย สายตี้สองก็ต้านสมชาติ เปิ้นอยู่ตุ้งโป่งเมืองปานเนาะ เป๋นพระคุณเจ้า สายตี้สามก็ สบเตี๊ยะจอมตอง สายตี้สี่ป้อบุญมีเมืองก๋าง สายตี้ห้าทาขุมเงิน อำเภอแม่ทา ฟังตี้ห้วยตองสัก 98.75 สายสุดท้าย อันนี้เปิ้นก็ติดต๋ามฮับฟังกั๋น พัฒนาตี้ดินนะ โยมเปิ้นทำอยู่ตี้พัฒนาตี้ดิน เอา เปิดสายละกำนี้ ตะกี้บ่มีเมืองฝางเนาะ เมืองฝางถ้ำตัน ช่วงแรกอะ ฮับสายเนาะ เจริญปอน เจริญปอน จากตังใด ฟังอยู่เน่อ ฟังอยู่ตี้เมืองฝาง ปิดวิทยุเหียแม่ อู้กับโทรศัพท์นี่เนาะ เออ แม่อุ๊ยล่า แม่อุ๊ยล่าบ้านเมืองฝางน่ะ เออ อุ๊ยล่า จ๋ำได้แล้ว เจ้า สวกไม้เต้าไม้แอ่วหา เมื่อตะกี้อะ เมื่อเจ๊าก็ได้ เมื่อแลงก็ได้ จับปอดีบ่าเดี่ยวนี้เนาะ เจ้า ฟังตลอด สายแรกเลย โทรจุบ่ตันสักเตื้อ สายแรกเลยเนาะ ฟังตลอด เจ้า โอ้ สายแรกเลย บ่ได้ไปไหนก็เปิ้นให้ต้านพระครูบ่าเดี่ยวอะ ฮะ เป๋นหยัง แก่ปกติก็โคกะนี่สวกไม้เต้าอย่างต้านพระครูหันเมื่อคราวแล้วเนี่ยกะ เออ เดินสามขาแล้วบ่าเดี่ยวอะ อ๋อ เนี่ย ใค่ไปไหนก็บ่ได้ไป อะ อนุโมทนา เจ้า ลูกบ่าวก็จะบ่หื้อไป มัน โอ้ ไปมานักแล้วเหรอ มันเป๋นหยังอะ พักผ่อนพ่อง เจ้า ได้วิทยุฟัง ถ้าเขามาจากเมืองฝางก็ เอิ้นมาเจ้า เออ ได้วิทยุฟังอีกก็ปอละ ปอดีละนะ เจ้า โมทนา เจริญปอน ไหว้สาเจ้า จากตังใด มณีวันบ้านทรายเจ้า แม่อาย แม่อาย เจ้า อ๋อ อำเภอแม่อาย ฟังตลอดเนาะ ฟังตลอดเลยเจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า จื้อแม่หยังก่อ มะลิวัลย์ พิคมหานเจ้า อ๋อ แม่มะลิวัลย์ อายุเต้าใด แม่มะลิวัลย์ 69 เจ้า ฟังตลอดทุกวันเนาะ เจ้า อนุโมทนา เจ้า สาธุ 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 เจ้า บุญก้ำบุญจู เจริญปอน เจ้า ไหว้สาเจ้าต้าน จากตังใด รายงานตั๋ว แวงหัวลิน เวียงฝางเจ้า จื้อแม่หยัง จื้อแม่จันทร์ศรีเจ้า แม่จันทร์ศรี อายุเต้าใด แม่จันทร์ศรี อายุ 76 กับ 11 เดือนเจ้า เออ 76 กับ 11 เดือนอีก เจ้า ติดต๋ามตลอดเนาะ เจ้า ฟังเจ้า อยู่ดีมีสุขเน่อ อ้าว เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู อ้าว แม่สุขเตี้ย บ้านศิลปพร ศรีเตี้ยเด้อ ติดต๋ามตึงเมื่อเจ๊าเมื่อแลงเมื่อนี่นะ บ่ได้โทร โทรบ่ตันเปื้อน เมื่อคืนเมื่อเจ๊าอะน่ะ ติดต๋ามต้านพระครูอยู่เด้อเจ้าเด้อ คลื่นเนี่ยได้ยินชัดเจนดีเน้อ อ้าว อยู่ดีมีสุข 98.75 นี่นะ โอ้ ชัดเจนดีเน้อเจ้าเด้อ กราบไหว้สา สาธุเน้อเจ้า ต่อไป 0998366322 อ้าว เจริญปอน ครับ นมัสการครับผม พระอาจารย์นิพนธ์ ผมไม่ได้ไหลหนีเนี่ย ผมไหลต๋าม โอ้ เออ ผมไหลต๋าม ไหลต๋ามเลยเนาะ ครับ ไม่ได้ไหลหนีไปไหน ไหลตวยเซาะหา ครับ พระธาตุดอยสะเก็ด ครับ กราบนมัสการครับ ครับ ไหว้สาครับ อันนี้เป๋นพระคุณเจ้า ท่านพระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด เด็ดสะกอย เด็ดสะกอย ดอยสะเก็ด เจริญปอน กราบนมัสการไหว้สาครับ โอ้ พระครู อันนี้ฟังเสียงเหมือนนั้น ตุ๊ลุงมานิด ถูกต้องครับ อ๋อ ถูกต้องแน่นอนเนาะ 8 โมงเนาะ ครับ เอาเรียกอะ มันพอดีจังหวะนี้มันห่างเนี่ย ก็เลยโทรมา ก็ด้วยความคิดถึงและฟังธรรมของท่านพระครูเตศอยู่เนอะ ครับ ครับ ไหว้สาท่านเจ้า ติดต๋ามตลอดเนาะ สาธุ สาธุ อ้าว หลวงพ่อมานิด ถาวโร ภิกขุ หอมบุญ 0998366322 เจริญปอน อ้าว ติดแล้วเน่อ ไหว้สาเจ้า อ้าว โทรจากตี้ไหน โทรจากตังใด หืม นากบเจ้า นากบ อ๋อ นากบจอมตองเนาะ เจ้า ได้ยินชัดดีก่อ หืม เจ้า ได้ยินชัดเจ้า เป๋นต๋ำบลแม่สอยเนาะ หืม ต๋ำบลบ้านแปะเจ้า เออ บ้านแปะก่ะ อ๋อ บ้านแปะ เจ้า ฟังตี้ห้วยตองสักเนาะ โอ้ โมทนาเน่อ สาธุ เจ้า สาธุ อยู่บ้านนากบ อ๋อ บ่ล่ำได้ยิน ปี้น้องสายใต้ เจริญปอน นมัสการเจ้า โอ้ ยายคำต้นเปากั๋นนี่ ยายคำเนาะ ต้นเปา ละปูนเนาะ อ๋อ แม่นก่อ พรหยัง ยายพรหยัง หืม ยายพรร่องวัวแดง พรหยังอะ แม่สันก๋ำแปง จังหวัดเจียงใหม่นั่นน่ะ พรหยัง หืม จื้อซ้อยอะ จื้อซ้อยหยัง จื้อซ้อยบ่มี มีก่ะ เออ ฟังตลอดเนาะ ยายพร ฟังตลอด คนบ่าเก่านี่ เปิ้นตึงมีโล จื้อซ้อยอะ ยังจะมี บอกหื้อกั๋นได้ก่า เวียงป่าเป้าเปิ้นยังมีแม่ก๊าขายอัน ถั่วเน่าเอิบ แม่จั๋นเอิบเนี่ย อันนี้บ่ได้ก๊าได้ขายอะ เออ แม่จั๋นเอิบเนี่ย เออ บ้านก็ได้กับป้าพายอะ อ๋อ ยายพรบ่ได้เอกอะเนาะ นั่นแหละ ยายพรบ่ได้ พรบ่ได้ เออ ยินดีเน่อ เจ้า ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตังใด ครั้งแรก สายแรกเลยนะเจ้า ฮะ ครั้งแรกเลยก่ะ โอ้ เจ้า โทรครั้งแรกอี้ เจ้า ปอด ครั้งแรก อยู่อำเภอแม่ อยู่อันแม่นาวาง อำเภอแม่อาย เจ้า บ้านแม่นาวาง ถามท่านพระครูว่า เวลาถ้าเฮาเนี่ยกิ๋นมาเจ้า จะไปใส่บาตรตี้ เฮาจะกิ๋นดีก่อเจ้า เวลาทำกับข้าวจะไปใส่บาตรแล้ว ทำกับข้าวจะไปใส่บาตร แล้วก็ถ้าเฮาไปกิ๋นอี้ก็กั๋วมันบ่เจ้า อ๋อ ก็ไปเป๋นเนี่ย ก็จิ้มนะก่ะ จิ้มเหียเนาะ เออ จิ้มเหียก่ะ เจ้า จิ้มเต๊อะ เจ้า เออ อันเจ้าฟังตลอดนะเจ้า แต่เจ้าโทรครั้งแรกนะเจ้า บ่จิ้มมันก็บ่จับนะก่ะเนาะ เจ้า สาธุ เจ้า กั๋วเป๋นบาปเอี้ย กิ๋นก่อนตุ๊อี้เนาะ ไปเป๋นหยังก่อ แม่บ้านแม่ครัวหยังเปิ้นก็ตึงจิ้มนะลอ บ่เป๋นหยัง เฮาบ่ใจ้มีเจตนาลอเนาะ ไม่เป็นไร บางคนก็กั๋วว่า เออ มันจะเป๋นขี้ซาก เฮาก็มันบ่ใจ้เนาะ มันอยู่ตี้เจตนา อันนี้เฮาปรุงเนาะ เฮาปรุงอาหารเนาะ ไปเป๋นหยัง เจริญปอน นมัสการเจ้าค่ะ อันนี้ โทษ ฮะ ออกวิทยุมันก่อเจ้า ออกวิทยุบ่าเดี่ยวนี้ เออ ออกเนี่ยก่ะ เดี๋ยวนี้ก็ออกนะก่ะ อ๋อ เออ ฟังอยู่นะเจ้า อยู่ตี้ไหน ฟังอยู่เจ้า คงขันเจ้า อยู่ตี้ไหนก่อ อยู่ ในเวียงเจียงใหม่นี่เจ้า อยู่ในเวียงดับเพลิงประตูเจียงใหม่เจ้า อ๋อ อยู่ในเวียงดับเพลิงปู๊น ดับเพลิงประตูเจียงใหม่เจ้า ประตูเจียงใหม่เนาะ เจ้า ชัดเจนดีไหม อุบาสิกาแก้วคมขำ อ๋อ เออ เคยถวายฝ้าย ฝ้าย เออ เออ เกย ฝ้ายมัดหมี่ แม่นนะ เจ้า ใจ๊ตลอดนี่ โอ้ เจ้า เจ้า ฟังทุกครั้งเนาะ เจ้า ฟังตลอด เมื่อคืนก็ฟังเจ้า เออ ดีละ โทรมาเนาะ ยินดีเน้อ เจ้า สาธุ สาธุ ดับเพลิงประตูเจียงใหม่ อ๋อ เปิ้นฟังกั๋นหลายลอนี่ เอา เหลือเวลาเปอะเลอะอยู่ ค้างแหม 10 นาที เจริญปอน ไหว้สาเจ้า อยู่ตางใด อยู่เสาหินละปูนน่ะเจ้า เสาหินศรีบัวบานน่ะเจ้า เสาหินศรีบัวบานปู๊น เจ้า ตางอันจำบอนปู๊นแหละ เจ้า ตางจำบอนปู๊นไหนเนาะ เจ้า ไปจำบอนน่ะเจ้า ตรงข้ามกับอันป่าจำกู่กะ เจ้า ใก้ๆ กั๋น ก่อน จะเถิงป่าจำกู่อะเจ้า ฟังคลื่นหยังหา 104 เจ้า โอ้ 104 โพสต์ไปปู๊นก่อนกะ แม่เจ้า ซ้ำชัดดีเจ้า อ๋อ แม่เจ้า ซ้ำชัดเจ้า แต่แม่แลงนี่ก็ชัดอยู่เจ้า แม่ดอยติปู๊นนี่เนาะ เจ้า รอดอยติมาก็แม่นละเจ้า เออ เสาหินน่ะเจ้า เออ เออ โอ้ ไปจัดมันน่ะเจ้า ไปจัดบ่อย ไปวัดหั้นน่ะ ตี้อันปากตางเจริญนี่นะ เจ้า ไปสาม อ๋อ สามเตื้อเจ้า วัดปากตางเจริญน่ะ ยินดี แล้วก็ไปร่วมทำบุญตวยตี้อันตานเสาตี้วัดฝายหินตวยแล้วเจ้า โอ้ แต๊กะ นึกออกอยู่ นึกออกอยู่เนาะ นึกออกอยู่ ปี้น้องเสาหินนี่เปิ้นเหนียวแน่นดี เจ้า โอ้ ฟังกั๋นไปตลอดเน้อ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า สาธุ เดี๋ยวนี้ตี้เฮาตานเสาตานหยังไปมันก็เป๋นอานิสงส์ลอ โอ้ อานิสงส์สืบต่อกั๋นไปอะกะ สืบต่ออายุพระพุทธศาสนา เผยแผ่ธรรมะกั๋นไป ก็มีคุณค่าดีเนาะ ญาติโยมเขาฟังอย่างอี้ก็ ผู้ดำเนินรายก๋านก็ม่วนใจ๋อะ มีก๋ำลังใจ๋ขึ้นอะกะ ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ตี้เปิ้นมานี่ เจริญปอน นมัสการเจ้า ต้านพระครู อันนี้สันขยอม เจ้า ฟังอยู่นะเจ้า สันขยอม ได้ยินชัดดีเนาะ โอ้ ชัดขนาดเจ้า แจ๋วเลยกะ เจ้า ชัดดีเจ้า สันขยอม สันทราย เจ้า ใก้ได้เจอกั๋นแล้วเจ้า เนาะ ปู๊น สิงหาปู๊นแน่ เจ้า เจ้า ฟังอยู่นะเจ้า เข้าวัสสาแล้วได้ไปแอ่วสันขยอม เจ้า ได้นัดศรัทธา อนุโมทนาเน้อ เจ้า สาธุ แต่สาระดีขนาดต้านพระครูตี้เล่าวันเนี้ย เออ เจ้า เออ ฟังไป ฟังไปเน้อ เจ้า เจ้า บุญก้ำบุญจู อันนี้เปิ้นอยู่สันขยอม เกยมาเยี่ยมมาแอ่วหาตี้วัดแล้ว แล้วก็เกยไปตานร่วมตี้ฝายหินตวย งานตานเสาอะ โอ้ น่าบุญแต๊ ถ้ามาตัดโควิดนี่จะยุ่งเหมือนกั๋นเน้อแต๊ น่าบุญแต๊ น่าบุญว่า เนาะ ตี้เฮาตานเสากั๋นน่ะ โอ้ มาจับโควิดนี่ได้จะจบข่าวเน้อ น่าบุญจัดก่อนหน้านั้น เดี๋ยวนี้ก็คลี่คลายแล้วนะ ถ้าเป๋นอย่างอี้มีปัญหานี่ก็ปี๋นี้เฮาจะได้หล่อเตียนกั๋นเน้อ หล่อเตียนกั๋น แล้วก็ไปตานวัดจันทร์กับแม่แจ่ม ต๋อนไปตานเตียนนี่ก็ อันนี้ก็บ่ได้นอน แต่อาตมาเขาก็จะไปนอนก่อน มีทีมตี้ไปนอนก่อนก็มี แล้วก็ตี้จะไปตวยหาก็มีอี้นะ ก้อยว่ากั๋น จะประชุมกั๋นอยู่ จะประชุมกั๋นวันตี้ 24 25 นี่ พระจัดรายก๋านตึงหมด ในเครือข่ายคลื่นสีขาวตึงหมด ตึงเมืองน่าน ตึงเมืองแป้ ตึงลำปาง จะประชุมกั๋นตี้อันอินทนนท์นี่ พอดีอุทยานอินทนนท์เปิ้นขอเป๋นเจ้าภาพภัตตาหารตวย ตี้พักตวย จะไปประชุมกั๋น วันตี้ 24 25 ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ก็รายก๋านเมื่อคืนนั้นคงจะจัดอยู่บนดอยอินทนนท์ปู๊นน่ะเน้อ วันตี้ 24 เมื่อคืนน่ะ 25 เมื่อเจ๊าก็เหมือนกั๋น ก็จะนิมนต์ตุ๊ลุงไปตวย ตุ๊ลุงชัยวัฒน์ไปตวยเนาะ ไปหมด ปี๋ไหนเตื้อจะเป๋นอย่างอี้ ทุกปี๋ พระเฮาตี้เผยแผ่ธรรมะตวยกั๋นเนี่ย จะเป๋นอย่างอี้กู้ปี๋ ไปนั่งอู้นั่งจ๋าแลกเปลี่ยนประสบการณ์ อุปสรรคปัญหา เฮาจะปรับวิธีใดจะอย่างใดนะ ก็ปี๋ไหนก็เตื้ออี้เนาะ ประจ๋ำปี๋ แล้วก็มากำหนดกิจกรรมกั๋นเนี่ย หล่อเตียนตันเตียนกาอย่างใดกาก็ปรึกษาหารือกั๋น 0998366322 เจริญปอน กราบไหว้สาพระลูกพระครูเจ้า อ้าว โทรจากตี้ไหน จากอินทขิลแม่แตงเจ้า โอ้ อินทขิลแม่แตง เจ้า เมินล้ำได้ยิน ฟัง ขึ้น 104 เจ้า เมินล้ำได้ยินโทรมาเนาะ โทรมาบ่ตันเปิ้นนะคะ โทรกู้เตื้อ บ่ตันเปิ้น วันนี้จับปอดีแต๊ เจ้า อ๋อ ยินดีนักๆ เจ้า ไหว้สาเจ้า เจ้า อยู่ดีมีสุข บุญฮักษา อินทขิลแม่แตง เจริญปอน นมัสการเจ้า โอ้ นาบุญตี้ตานเสาน่ะ โอ้ นาบุญแต๊ก่า ปะโธ่ แม่ว่าอั้นนะ โห ได้กิ๋นดีตานงานแต๊ๆ เนาะ ตี้ฝายหินนั่นน่ะ ม่วนอกม่วนใจ๋ดีแต๊ๆ บ่าเดี่ยวนี้เหงาจกมก บ่ได้ไปไหน เหงาอะ ก็โควิดเนี่ยก่ะ บ่ากองแล้วฝนตกเลยวันนั้น ปะโธ่ แม่ก็ว่าอั้นนาบุญแต๊ๆ นาบุญแต๊นะ เจ้าแก่นสักยอม 65 ก็ว่าเปิ้นอย่าเผาอะน่ะ อั้นก่ะ โอ้ เป๋นบุญวาสนา บ่าเดี่ยวนี้บ่ได้ไปไหนแล้วต้าน แม่ว่านะ แม่อยู่ปะลานเนาะ เจ้า ปะลาน อยู่ปะลาน ปะลาน อู้เรื่องเจียมแก๋งเนี่ยก่ะ ถวายตุ๊ปี้อะ ก็ไปเป๋นหยังก่อ ทำแล้ว แล้วก็กิ๋นแบบนี้ เฮ้ย เปิ้นบ่หื้อเจียมของตุ๊ แล้วมันจะไปฮู้ใยมันจ๋างมันเก็มเนาะ แม่ก็ว่าเนี่ยเนาะ ไม่เป๋นไร ไม่เป๋นไร แล้วก็อันตุ๊เปิ้นบอกว่านะ แล้วก็อันนั้นนะ ว่าปี้เปิ้นดีจีนไม่รู้ เปิ้นขายครัวกาดเปิ้นก็จีนก็ฮู้ไอ้เนาะ เปิ้นว่าเนี่ยนะ เป๋นหยังอะ ต่อแม่พอดี แม่ก็บ่ได้จ้างถามใผ บางคนตะกี้เปิ้นถามพอดีอะ จับพอดี จ้ะ มันเป๋นหยัง โอ้ย ลุงหนานนั้น ตุ๊ลุงหนานเทศน์ดีๆ อะ ต้านพระครูบ่มา ฮะ ต้านพระครูบ่มาจัดอะ หยัง งานเยอะอีกอะ หยัง หยังฮะ ตุ๊ลุงหนานใช้ว่าแต่ อ๋อ มอบหมายเปิ้นก่ะ วันนั้น แต่ว่า เทศน์นั้นน่ะ เทศน์จะดีเน่อ คืนวันติ๊ดนั่นนะ โอ้โห เปิ้นเทศน์เมินเนาะ วันติ๊ดนะก็หื้อเปิ้นแตนเหมือนกั๋น แม่ก็หันในอันนะ ยูทูบอย่างเปิ้น โอ้ เปิ้นเทศน์เก่งเมินน่ะ เปิ้น ดีแล้ว อนุโมทนา เจ้า สาธุ สาธุ เจ้า ปาลานสันทราย ได้เหีย 16 สายก็เอาแล้วเนาะ ค้างแหมสองท่าน แหมสองท่านสุดท้าย 0998366322 โห เมืองฝางยังดักแซบหาวันนี้ มาเหียคนเดียวอุ้ยล่า แม่อาย แม่นาวาง ชัยปราการเนาะ 0998366322 เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหนตังใด แม่ไข่แก้ว อยู่บ่อสร้าง สันก๋ำแปงเจ้า อ๋อ แม่ไข่แก้ว สันก๋ำแปงเนาะ เจ้า บ่อสร้าง สันก๋ำแปง บ่อสร้าง บ่อสร้าง ฟังชัดเจนก่อ บ่อสร้าง ฟังชัดเจนดีเจ้า ฟัง 104 เจ้า 104.50 ฟังทุกคืนทุกวัน โอ้ ดีละ โทรบ่ติด เป๋นหยัง พยายามเอาเนาะ พยายามเอา เจ้า โอ้ ตะกี้นี่เป๋น 20 เตื้อแล้วก้า โอ้ ความพยายามสูง ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า สาธุ อยู่ดีมีสุข สายสุดท้าย ลูกหล้าครัวหอม 777 เจริญปอน 0777 เนี่ย ตังใต้เปิ้นน่ะ เบอร์โทรอะ วางไปเหอะวะ ไหว้สาเจ้า เอามาใหม่ สายใหม่ จากตี้ไหน ติดแล้วแม่ อยู่บ้านแม่อาย ตำบลต้าตอน บ้านต้าบ่าแกงเจ้า อ๋อ ต้าตอน ต้าบ่าแกง เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า อนุโมทนาบุญเน่อ มาโทรเป๋นครั้งแรกวันนี้ โอ้ วันแรกก็ติดเลยวันนี้เนาะ เจ้า โทร ทรครั้งแรกว่ะ โอ้ อยากจะโทร อินดู เพราะว่าฟังเปิ้นก็ม่วน ม่วนใจ๋อยู่แล้ว เปิ้นโทรนะ โทรพ่องกา เจ้า ต้องโทรพ่อง อันบ่ฮู้ว่าใผฟังกา ใผบ่ฟังกา อยู่ตี้ไหนตังใดเอี้ยเนาะ โอ้ บัดนี้เปิ้นก็ฟังกั๋นเจ็ดหลายคน ดีแล้ว แต่เปิ้นบ่โทร ดีแล้ว แนะนำฟังกั๋นไปหลายๆ เน่อแม่เน่อ เจ้า บึดก็ปะกั๋นแถม 2 ทุ่มเถิง 4 ทุ่มเน่อ เจ้า สาธุ เอาแล้ว ญาติโยม ครบจบนะ ปอสมควรแก่เวลา ก็ปิดโทรศัพท์ละ สายตี้นึ่งเมืองฝาง อุ๊ยล่า สายตี้สองแม่อาย แม่มะลิวัลย์ แม่อายปู้นนะ แม่อายฝางปู้นนะ สายตี้สามแจงหัวริน อันนี้อยู่เมืองแม่อายปู้น เมืองฝางเหมือนกั๋น สายตี้สี่แม่สุแก้ว ศิลาพร บ้านโฮง สายตี้ห้าพระอาจารย์นิพนธ์ พระธาตุดอยสะเก็ด สายตี้หกหลวงพ่อ